హాయ్ ఎవరీవన్, ఈరోజు వ్లాగ్ ఏంటి అంటే మీరు ఆల్రెడీ బ్యాక్ సైడ్ చూస్తున్నారు కదా. ఫ్లైట్ రెస్టారెంట్ అనమాట. మీకు యాక్చువల్లీ ఇవాళ హేమంత్ బర్త్డే, అందుకని చెప్పేసి ఇక్కడ షామీర్పేట్లో ఫ్లైట్ రెస్టారెంట్కి అయితే వచ్చాము. లోపల ఎలా ఉంది ఏంటి అనేది నేను వీడియో కంప్లీట్గా చూడండి. ఎలా ఉంది ఏంటి అనేది తెలుస్తుంది. ఫస్ట్ అయితే నేను ఎలా డెకరేట్ చేస్తాను ఇంట్లో అండ్ ఎవ్రీథింగ్ ఫస్ట్ అది చూపిస్తాను. దాని తర్వాత ఫ్లైట్ చూద్దాం. ఓకేనా, లెట్స్ మూవ్. డెకోర్ ఎలా ఉంది? ఫస్ట్ టైం ట్రై చేశాను. సింపుల్గా నార్మల్గా ఎలా అనిపించింది అనేది నాకు చెప్పండి. బికాజ్ నార్మల్గా ఎప్పుడు బెలూన్స్ ఊది నార్మల్గా నేను స్టిక్ చేస్తాను, కానీ ఫస్ట్ టైం ఇలా చేయడం అనమాట. ట్రై చేశాను, బట్ పర్ఫెక్ట్గా వచ్చింది. బట్ పర్ఫెక్ట్ అని కాదు, బట్ సింపుల్గా నీట్గా ఉందని చెప్పేసి, అంటే ఫోటోషూట్కి అయితే బాగుందని చెప్పేసి నేనైతే అలా డెకరేట్ చేశాను అనమాట. అప్పటికప్పుడు అనుకున్నాను ఈవినింగ్ 3:30కి. నెక్స్ట్ డే బర్త్డేకి నైట్ అంతా డెకోర్ చేసి నేను నైట్ అట్లా పెట్టేసి అండ్ 12కి కేక్ కట్ చేయించాం. బట్ ఆ వ్లాగ్స్ ఆ వీడియో షూట్ ఏం చేయలేదు, ఎందుకంటే సింపుల్గానే అప్పుడు కేక్ కట్ చేసేసుకొని మేమే సెలబ్రేట్ చేసుకున్నాము. నెక్స్ట్ డే మనం ఇక్కడికైతే వెళ్తున్నాము, లైక్ షామీర్పేట్లో ఉన్న ఏరోప్లేన్ రెస్టారెంట్కి. యాక్చువల్లీ ఇది మాకు న్యూ ఇయర్ ప్లాన్, బట్ అప్పుడు అవ్వలేదని చెప్పేసి హేమంత్ బర్త్డేకి ప్లాన్ చేశానమాట. ఫస్ట్ టైం నేనైతే ప్లేన్ రెస్టారెంట్కి అయితే వెళ్ళాం. ఎక్స్పీరియన్స్ కూడా చాలా బాగుంది. ఖచ్చితంగా ప్రతి ఒక్కరు ఎక్స్పీరియన్స్ చేయొచ్చు. బట్ ఫుడ్ వచ్చేసి కొంచెం ఎక్స్పెన్సివ్గానే ఉంది, బట్ ఓకే, ఫస్ట్ టైం ఎక్స్పీరియన్స్ కాబట్టి చూడొచ్చు అనమాట. ఎవరైనా బర్త్డేస్కి పార్టీస్కి లేదు అనుకుంటే మీన్ యానివర్సరీస్కి మీరు ఇలా డిఫరెంట్గా ట్రై చేయాలనుకుంటే ఇది ఒక మంచి ఎక్స్పీరియన్స్ అనమాట. షామీర్పేట్కి స్టార్ట్ అయ్యాము. నెక్స్ట్ బ్లాగ్ కంటిన్యూ అవుతుంది. చూస్తూ ఉండండి. స్టే ట్యూన్డ్. ఫస్ట్ ఎంటర్ అవ్వగానే మీకు బోర్డింగ్ పాస్ తీసుకోవాలి. మనం ఫ్లైట్లో ఎలా బోర్డింగ్ పాస్ తీసుకుంటాము, సేమ్ యాజ్ ఇట్ ఈజ్ అలానే పెట్టారు ఇక్కడ రెస్టారెంట్లో కూడా. బోర్డింగ్ పాస్ వచ్చేసి పర్ పర్సన్ 500 ఉంటుందన్నమాట. మీరు ఎంతమంది వెళ్తే అన్ని 500 ప్లస్ సీనియర్ సిటిజన్స్కి, కిడ్స్కి ఫ్రీగా అలౌడ్ ఉంటుంది. అండ్ మనకి ఏవైతే బోర్డింగ్ పాస్ మీరు తీసుకుంటున్నారో, లైక్ ఫర్ ఎగ్జాంపుల్ 4 మెంబర్స్ ఉన్నారు. 4 మెంబర్స్కి అంటే 2000 కదా. 2000 మీకు మీరు ఈ బోర్డింగ్ పాస్ మీకు అక్కడ వ్యాలిడ్ ఉంటుంది ఫుడ్లో. లైక్ రెస్టారెంట్లో మీరు ఎంతైతే ఫుడ్ ఛార్జెస్ ఉంటాయో, మీకు ఎంత ప్రైస్ అవుతుందో దాంట్లో 2000 మైనస్ చేస్తారనమాట. ఇంక్లూడ్ అయి ఉంటుంది అమౌంట్. అది మీకు వర్త్గానే అనిపించింది అనమాట. ఎక్స్ట్రా అమౌంట్ ఎట్లా ఏం లేకుండా వాళ్ళు బోర్డింగ్ పాస్లోనే మైనస్ చేసుకుంటున్నారు. అదొకటి బాగుంది. బోర్డింగ్ పాస్ తీసుకున్న తర్వాత మీకు ఒక ప్యాసింజర్ వెహికల్ వస్తుంది. అక్కడ నుంచి మీకు ప్లేన్ ఎక్కడైతే ఉందో అక్కడ వరకు అది డ్రాప్ చేస్తుంది అనమాట. మనల్ని పిక్ చేసుకుని మనం అక్కడ నుంచి ప్లేన్కి స్టెప్స్ ఉన్నాయి. స్టెప్స్ నుంచి లోపలికి ఎంటర్ అవ్వాలన్నమాట. లోపలికి వెళ్ళగానే ఎవరైతే ఫస్ట్ టైం ప్లేన్ ఎక్కలేని వాళ్ళు ఉంటారో వాళ్ళకి ఇది ఒక బెస్ట్ ఎక్స్పీరియన్స్ అనమాట. వాళ్ళైతే చాలా హ్యాపీగా ఫీల్ అవుతారు అండ్ రియల్ ప్లేన్ ఎక్కుతున్నారు కాబట్టి ఎంజాయ్ చేస్తారనమాట. ఖచ్చితంగా ఇది విజిట్ అవ్వాల్సిన ప్లేస్ అనమాట ఇది. మన రియల్ ప్లేన్లో ఎలా ఉంటుందో యాజ్ ఇట్ ఈస్ అలానే ఉంటుందన్నమాట. వెల్కమింగ్. అండ్ ఇక్కడ ఎవరైతే హెయిర్ హోస్టెస్ ఉన్నారో వాళ్ళు కూడా ఈ డ్రెస్సెస్ వేసుకుని వాళ్ళు ఫుడ్ సర్వ్ చేస్తూ ఉంటారు. అండ్ ఇది కంప్లీట్గా మనకి బిజినెస్ క్లాస్ అనమాట. బిజినెస్ క్లాస్ ఎలా అయితే ఉంటుందో దాంట్లో మనకి ఈ రెస్టారెంట్ అనేది అలానే వాళ్ళు అరేంజ్ చేశారు. ఫస్ట్ ఎంటర్ అవగానే మనకు ఒక వెట్ టిష్యూస్ లాగా ఇస్తారు, రోల్ చేసింది. ఫస్ట్ ఇక్కడ హ్యాండ్ వాష్ అలాంటివి ఏమీ ఉండవు కాబట్టి వీటిని హ్యాండ్తో క్లీన్ చేసుకున్న తర్వాత మనకి ఇక్కడ ఒక కింద మీకు పేపర్ కనిపిస్తున్నాయి కదా. అది పజిల్ గేమ్ పేపర్స్ అనమాట. వాటిని మనకి అరేంజ్ చేస్తారు. పెన్సిల్ ఇస్తారు, కిడ్స్ ఉంటే కిడ్స్కి, లేదు అనుకుంటే ఎవరికైనా ఆడుకోవాలి గేమ్ ఆడుకునే వాళ్ళకి ఇస్తారనమాట. మా పాప ఉంది కాబట్టి తనకు ఒక పెన్సిల్ ఇచ్చారు. పాపతో పాటు మేమందరం కూడా గేమ్ని ఆడామన్నమాట. లైక్ పజిల్ గేమ్స్ ఉంటాయి. డిఫరెంట్ ర్యాండమ్ క్వశ్చన్స్ ఉంటాయి అందులో. కొంచెం ఎంటర్టైన్మెంట్ కోసం ఆ పేపర్స్ అనేది మనకి ఇచ్చారు. మా పాప అయితే చాలా బాగా ఎంజాయ్ చేసింది. బికాజ్ తనకి ఇలాంటి పజిల్ గేమ్స్ ఇవన్నీ చాలా ఇంట్రెస్ట్ అనమాట. ఫుడ్ విషయానికి వస్తే
టేస్ట్ అయితే అల్టిమేట్ ఉంది. సో చాలా టేస్టీగా ఉన్నాయి ఫుడ్ అయితే. అండ్ మేమైతే చికెన్, మటన్ ఇంకా బటర్ నాన్స్ అయితే ఆర్డర్ పెట్టుకున్నాము. సో బట్ ఎక్స్పెన్సివ్ అనమాట ఫుడ్ అయితే మనకి. బట్ టేస్ట్ అయితే చాలా బాగుంది. వన్స్ ఖచ్చితంగా ట్రై చేయాలి ప్రతి ఒక్కరు. సో వన్ టైం ఎక్స్పీరియన్స్ కాబట్టి ఇట్స్ ఓకే, మనం పెట్టచ్చు. మాకైతే టోటల్ ప్రైస్ మేము తీసుకున్న ఐటమ్స్కి 2500 ఛార్జ్ అయితే అయ్యిందనమాట. కానీ ఖచ్చితంగా అందరూ ఎక్స్పీరియన్స్ చేయాలి. సో వీడియో కంటిన్యూ. హలో ఎవ్రీవన్, మై నేమ్ ఈజ్ సుపాసన. ఈరోజు మనం ఆర్డర్ వచ్చేసాం పైకి. ఫ్లైట్ ఎక్కడానికి వచ్చాము, ఫ్లైట్లో ఫుడ్ తినడానికి. మళ్ళీ పైకి వెళ్తున్నాం. అప్పుడు లెట్స్ గో. ఫుడ్ ఎలా ఉంది? బాగుంది కదా. ఏమేమి తిన్నావు ఫుడ్? రాకి అది తెలియదు. బటర్ నాన్, చికెన్ కర్రీ, మటన్ కర్రీ. ఫ్లైట్ ఎలా ఉందో చూపిద్దామా? చూద్దాం.